식감이 죽일 거야. 방어? 지금 겨울이 방어가 딱 철이거든. 살찌는 간장 찍어 먹고. 간장 한번 찍어, 와사비 살짝 찍어 먹어봐. 근데 상은 저 놔두고 엉뚱한 놔두고 이게 방바닥에 앉아서 뭐 하는 게 지금? 나우 배도 이렇게 먹는데요. 응? 이게 편해 좋아요. 이게 편해? 그것도 뭐 진수성찬이네. 응. 파조리가 아무리 봐도 맛있게 보이는데 파김치가 머구 다양한 무 브로콜리 그러니까 이 상은 그냥 문어, 아침에 유일하게 밥 먹는 부치개. 밥상인 것 같아. 예? 새싹보리 소라 그 상추가 그 뭐고 노지의 상추하고 외지에서 갖고 그 하우스 상추하고 틀려. 풀리죠? 상추가 두께가 틀리고 더 억세. 그 바깥에서 갔던 거는 얇아가지고 근데 칠칠칠하고. 질기다고는 못 느꼈어. 그렇지 안 질기지. 왜냐면 내가 이런 거 사면 우리 집에서 못 먹거든. 오늘 바람이 너무 불어서 낚시는 꽝이고 뭐 먹는 거라도 갖고 뭐 재미를 느껴야지. 아유, 응? 진짜, 아우. 야, 바람 그, 바람이 그렇게 분데. 불어.